హే గాయ్స్, మీషో నుంచి ట్రెండీ మ్యాక్సీ డ్రెస్ని ఆర్డర్ చేశానండి. వావ్, చాలా అంటే చాలా బాగుంది. సింప్లీ సూపర్ అండి, కంపల్సరీ తీసుకోవాలండి. కంప్లీట్లీ వెస్ట్రన్ వేర్ డ్రెస్ అండి. కలర్ వచ్చేసి పర్పుల్ అండ్ ఫ్యాబ్రిక్ వచ్చేసి జార్జెట్ అండి. బెస్ట్ పార్ట్ దగ్గర మొత్తం ఎలాస్టిక్ ఇచ్చారండి. హ్యాండ్స్ కూడా ఎలాస్టిక్ వచ్చిందండి. అండ్ 3/4 హ్యాండ్స్ అండి. ఇంకా సైజెస్ వచ్చేసి SX సైజ్ నుండి XXL సైజెస్ వరకు సైజెస్ అవైలబుల్గా ఉన్నాయండి. మీకు ఎవరికైనా కావాలంటే లింక్ అని కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. ఫాలో ఫర్ మోర్.